겨울에 기침, 가래, 감기 자주 생기시나요? 그럴 때 주목할 제철 음식이 있습니다. 겨울무입니다. 겨울무는 예로부터 동삼, 겨울산삼이라 불릴 만큼 면역력 강화와 호흡기 건강에 도움을 줍니다. 무는 기운을 아래로 내려줘 기침을 줄이고 숨을 편하게 합니다. 또 디아스타제 효소가 풍부해 소화력도 함께 도와줍니다. 기침가래가 있다면 무와 배를 함께 갈아주스처럼 드셔보세요. 겨울 제철 음식 하나가 면역력을 바꿉니다. 내 몸을 위한 1분 건강 습관 구독하고 함께 챙겨보세요.